ជាបន្តទៅទៀតនេះខ្ញុំបកករណានឹងបានលើកនៅវិជាដកជាបន្តទៅទៀតឈ្មោះថាកុដេទូសកៈជាដកនៅក្នុងកាលនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពនជាអារាមរបស់អនាថបណ្ឌិកសេដ្ឋីប្រົບចំពោះភិក្ខុដែលដុតកតរបស់ព្រះមហាកស្សបថេរៈដែលព្រះថេរៈគង់នៅទីក្រុងរាជគ្រឹះក្នុងអរញ្ញកតព្រះមហាថេរៈមានភិក្ខុពីរព្រះអង្គជាសទ្ធិវិហារកជាកូនសិស្សរបស់លោកក្នុងចំណោមភិក្ខុទាំងពីរព្រះអង្គភិក្ខុមួយអង្គឧស្សាភិក្ខុមួយអង្គទៀតគឺជាអ្នកដែលខ្ជិលហើយចូលចិត្តយកមុខយកមាត់ចំពោះកិច្ចការដែលអ្នកដតីធ្វើហ្នឹងប្រាប់ទៅព្រះថេរៈតែខ្លួនបានធ្វើចឹងទៅនៅក្នុងកាលនោះភិក្ខុដែលបរិបូរដោយវត្តបានរៀបចំទឹកខ្ពុលប្រអស់សម្រាប់ព្រះថេរៈចឹងទៅក៏ភិក្ខុដែលជាអ្នកមិនមានវត្តធ្វើខ្ជិលនឹងបានទៅក្រាបបង្គំថ្វាយព្រះថេរៈថាខ្ញុំព្រះអង្គបានរៀបចំតម្កល់ទឹកសម្រាប់ដោះប្រទានចំពោះព្រះមហាថេរៈហើយហើយសម្រាប់មហាថេរៈមុនទៅសម្អាតថ្មិញអីចឹងទៅហើយតាមពិតភិក្ខុមួយអង្គទៀតជាអ្នករៀបចំទេប៉ុន្តែភិក្ខុនេះចង់បានមុខមាត់ខ្លួនមិនបានធ្វើផងក៏ទៅពោរៀបសម្បីពេបោះសម្អាតបរិវេណកុដិរបស់ព្រះមហាថេរៈក៏ចឹងភិក្ខុនឹងអត់បានជួយរៀបចំបោះសម្អាតកុដិព្រះមហាថេរៈអីទេប៉ុន្តែទៅប្រាប់ព្រះមហាថេរៈថាខ្លួនជាអ្នកសម្អាតសម័យថ្ងៃមួយភិក្ខុដែលបរិបូរដោយវត្តនឹងលោកដឹងថាភិក្ខុនឹងជាអ្នកខ្ជិលចូលចិត្តយកមុខយកមាត់ចឹងទៅក៏ដាំទឹកហើយចឹងទៅក៏ដួសទឹកទៅទុកទីកន្លែងនេះទៅទុកទឹកនឹងតិចនៅលើជើងក្រានភិក្ខុដែលជាអ្នកខ្ជិលនឹងបានឃើញភិក្ខុដែលបរិបូរដោយវត្តនឹងដាំទឹកប្រគៀនព្រះមហាថេរៈចឹងទៅក៏បញ្ញាប់ចូលទៅថ្វាយបង្គំព្រះមហាថេរៈប្រាប់ថាបើពិតលោកម្ចាស់ដែលចម្រើនទឹកខ្ញុំកណាបានដាំហើយចឹងទៅព្រះមហាថេរៈក៏ពោលថាចាំខ្ញុំកណាទៅស្រង់ឧសោទៅមុនចុះពេលដែលព្រះមហាថេរៈទៅស្រង់ទឹកនឹងទឹកនោះវាមានតិចតួចតែភិក្ខុបរិបូរិវត្តនឹងដួសយកទៅទុកកន្លែងផ្សេងចឹងទៅចឹងទៅភិក្ខុដែលអត់បានរៀបចំទុកមុននឹងសវេសវាចាប់បានឆ្នាំងដាំទឹកនឹងបោយនឹងយកទៅដាក់តម្កល់ដាំសាថ្មីចឹងទៅវាបោយវាប៉ះជាមួយនឹងឆ្នាំងដាំទឹកមួយលាន់ក្រាក់ក្រាក់ចឹងទៅចាប់ពីពេលនោះមកភិក្ខុនឹងមានឈ្មោះថាឧឡុង្កសតកៈភិក្ខុណាភិក្ខុដែលបរិបូរដោយវត្តនឹងតែងតែរៀបចំបន្ទប់រៀបចំកន្លែងស្រង់ទឹករៀបចំបោះបរិវេណឲ្យស្អាតសម្រាប់ព្រះមហាថេរៈចឹងទៅចំណែកភិក្ខុបដៅក្រដែលគេដាក់ឈ្មោះថាឧឡុង្កសតកៈភិក្ខុនឹងឯងណាជាអ្នកដែលពិបាកក្នុងការទូមានសម័យថ្ងៃមួយលោកបាននិយាយពាក្យកុហកចឹងទៅបានព្រះមហាថេរៈលោកទូមានថាអ្នកមិនត្រូវពូនៅសម្បជានមូសាវាទការពូពាក្យកុហកដែលដឹងខ្លួនទេបើភិក្ខុពូពាក្យកុហកដែលដឹងខ្លួនមិនត្រូវទោះត្រូវបាត់ចឹងទៅអ្នកមិនគប្បីធ្វើបែបហ្នឹងទេភិក្ខុឧឡុង្កសតកៈភិក្ខុនឹងខឹងក្រោធព្រះថេរៈស្អែកឡើង
ปปเทระมันบานเถบันบาทโลกเถบันบาทจะหลอดสรกขนองตะโกอุปถะปเทระยันเตเนสรกเนติกุมตั้งหลายกิสูทาไงในประมหาเทระเตน่าอดนิมนต์บันบาทภิกขุนังปราบทาปเทระนังโลกอดบานนิมนต์บอกอเปียดไอยันเตเนสรกเนติกุมนังกิพญาจังหันบันบาทประเกียนประมหาเทระอุลองกะสัตตกะภิกขุนั้นตะตัวจังหันได้หยุดโยมจิอุปถัมภ์ระบบพระมหากัสสปะนั้นพญาเยอะเตยชันไอรู้จักว่าบานนิมนต์โจทย์กอดเช่นเตยสายล้างพระมหาเทระนิมนต์เตยบันบาทปุ่นเนสรกเนนิกรมกิสุวทะลุมิจฉาบานเจียเปียเปียดเวญหายเรือลุมิจฉาบานสรุลให้บานิมนต์มาบันบาทการปีมาซ้อมมันขยมกันนาบานพญาจังหันบันบาทตือประเกียนโลกมจ้าโลกมจ้าบานชันจังหันนั่งอย่างมัดได้นะสมโลกมจ้านึกจิตสกมอ้ายเมียนอภิเษกไอชราจังเตยปปุเนสรกเนนิกุมสะสูจันทบุตรดังทาจิบาจีอุลองกะสัตตกะภิกขุเอ้ยจิสัทธิภิรักจิกุลสระบกลวนนั่งตะเวงกบาลปูลสู่ยันตะดังเรืองร้ายสดใดเอาท่าเอาอุลองกะสัตตกะภิกขุนั่งขังจองกุมนมาเคียดจมวยพระมหาเถระเปดแปรมหาเถระนิบนเตยบันบาดจะหลักสกนั่งคลวนอัตเตยยกเชิญตะวีปมใบเพื่อจะเนี่ยได้สำหรับองค์กรตักยกเพลิงตะดัดกดประมาเทระนั่งแช่เอาเช่นเตยกล้าวมาเตี้ยปิโคนึงลองกะสัตตกะปิโคนึงเองบานรถเจนปีกลายเป็นเทระเช่นเตยกาจมูสโกมริญเรย์โดยแปดสกุลสโกมกำปรังสลับอันปีลงในเตยตะการขนองอวิจัยมหันรุนปรุกาประปิดอนาจาการประตูสลายจันปุบหาเทระจันเตขนองการนอปิโคมวยปุ่มเมกอัมปีกรองริจกฤตการกรองสาวัทไทยบานตกดับบาจิโวได้จมวยในปิโคสนัสนานังให้ตะการสำนักพระบรมศาสนาถวายบังคมพระบรมศาสนาบานทุกการประเดสันธาระจมวยปิโคตั้งนองให้ตรัสสู่ธรรมเนียปิโคตั้งหลายปุเนตั้งหลายนิมนต์บอกปิตีนาปิโคตั้งอ้อนบางกราบถวายบังคมพระบรมศาสนาถ้าบอกเปิดพระองค์ในจำรานขยมพระองค์ตั้งหลายนั้นบอกอัมพีติกรองฤจิกฤห์บานพระบรมศาสนาพระองค์สู่อัมพีพระมหาเถระกัสสปะสกตกไอ้อย่างนาประเปิดเตยอย่างมัดพระมหาเทระหนึ่งเมียนกายการประเปิดเตยบรรบาทศาสนาศาสนาไอ้มันบาเทบาลปิโคตั้งหลายเรียบรอบไปเรื่องหนึ่งทวายเตยยมปุพระบรมศาสนาธาสัตถิบิหรักระบบพระมหากัสสปะหนึ่งขังพระมหากัสสปะได้ตูเมียนนั่งบันวีบุ๋มใบเพื่อจะเนี่ยสำหรับองค์กรตักดอดปันนาสลาพระมาเทระอาเกจินเตยบ้านพระบรมศาสนาพระองค์ตรงสมดายปรบเตยจมพัวพระมหากัสสปะหนึ่งสัตถิวิหารกระบอกโลกนะนี่พระองค์สมดายเจรันเจเนธิกชัยยะไซยังสติสมัตตนาวเอกะจริยังเดลหังกะริยานัตเถเปียเลียสหายตาบุคคลกาสวายโรคในกัลยาณมิตรบาเหมือนบานมิตรดอกประสาจิงคลุนหรือมิตรสมาหนึ่งคลุนนักก็ใบประปิดในตาเองเอาจบชวนเว้นปรุธาสหายก้นมันเบียนขนมบุคคลเปียเตอันนี้ประปุติกาแปรสมาสัมพุทธบรมครูพระองค์สมดายเตยจมปูพระมหาเทระหนึ่งโกนสหนะ
แต่บอดเมียนกัลยาณมิตรภาษาจีนคลุนสมางคลุนเทเนื้อมันเนี่ยไอ้ที่ประพฤติปะเลบัดเลยแล้วแต่ภาษาจีนเนื้อจมูกบกลเปียบกลเปียนั่งมันนอมไอจมราอันเทบ้านพระบรมศาสนาพระองค์สมเด็จอมปีปิโคได้ประตูดอดกดแปรมหาเทระนั่งเหมือนแมนตรำแต่ปัจจบันนั่งเตะสมบัยไตตะจีดมาพระองค์สมเด็จขนมอัตยตะก้าพระบาทปรุงเหมือนตัวกระโงเรียสมบัตินโกไปเรียนใส่พระบรมโพธิสัตว์พระองค์กาติสัตว์กระลิงกระลุงจำราญวัยหายบานทั่วสมบกได้เพลียงสระโจเหมือนบานเจตีเป็นจัดระบบครูในขนมแห่มวันปฏิในขนมสมัยเกรียนุเมียนสัตว์สวามุยกาเพลียงมันดัดกรอบนองระดับสาตรระเงียบเบียดเบียนกุยระดมทำเป็นนึ่งมันช่างอัมพีประบรมโพธิสัตว์นู่จำได้ประโพธิสัตว์เคยสวานู่ลุ่มบ่าอย่างนู่กาหนึ่งโพธิการสวาตุโพเตยทานเนปีโนกบาได้จึงระบบเนี่ยดูจีมนุได้ประหัดเอาไว้บานจีเนี่ยบานจีปฏิหารระบบเนี่ยขมีนนี่บันไดทาสัตว์กระเลงกระลงนั่งโพลทักย่อมจีบะใส่ดีเนี่ยย่อมมันมีนได้ปีจึงปีโดยเนี่ยที่เนี่ยเสด็จทางมนุษย์ประพบมนุษย์นั่งเกเมียใดเมียนจึงสอบครบเกียรติเพื่อเตี้ยเพื่อไอ้บ้านเนี่ยจีสัตว์เสดียงแต่มนุษย์ได้ให้ไอ้เนี่ยมันแต่เพื่อเตี้ยเพื่อไอ้เนื้อโดยพวกปุ่มมนุษย์เตยจำในขยมจีบะใส่ขยมเมียนแต่จึงแต่ปีที่ขยมปราศลาบแต่ปอมสมัยปอมวัวมัตบานเพื่อจะสมบกเนื้อบ้านจะให้ไอ้คนเนี่ยมันพร้อมเพื่อโดยขยมจันเตยเด็กเปรตสัตว์กระเลงกระลงโปลจังไตสัตว์สว่างโปตอบตอนนั้นสัตว์กระเลงกระลงมันทะเนกระเลงกระลงกระบาดได้หนึ่งจึงระบบขย่มโดยมนุษย์แมนหายแต่ปรัชญาหน้าแดดบราณาจาโปหายประสาขนองปุ่มมนุษย์ปรัชญานุมันเบียนหนึ่งขย่มตีสัตว์สว่างหนึ่งโปตือสัตว์กระลิงกระลุงไว้เนี่ยนะถ้าขย่มก็เมียนได้เมียนกระบาเมียนจึงโดยมนุษย์ได้ปัญไตปะปุมนุษย์เกี่ยมเมียนปัญญาจราจึงขย่มขย่มนั่งจีเนี่ยมันสมบูรณ์ปัญญาเมียนเมียนปัญญาโดยปะปุมนุษย์เตะจังให้บานขย่มมันอาจเพื่อสมบกบานมันอาจเพื่อปฏิหารบานจันเตยนักนองการพระรมโพธิสัตว์บานสนับสวานโปเรียบรอบจังให้โปต่อติดเต้นตอบเตยหนึ่งสัตว์สวานหนึ่งท่านทว่ามาด้านเนี่ยเมียนจัดมันนั่งนู่นเมียนจัดเราเปล่าเราโปเจเนี่ยประตูจมพัวมัดเมียนเมียระยิดมันเตียงเจเนจตายมันเมียนเอสกัดได้สกสัตว์กระลิงกระลุงโปตูเมียนสวานั่งเลยสวานั่งเลยจัดเหมือนนั่งเนื้อรบเปล่ารบโป้จานแต่ประตูสลายเบียดเบียนเนี่ยเราเตยประตูมันนั่นนะเมริยิตมันละอ่อนจะต้องมีอัศสบสกเดสอกเต้แต่แนเปียนเนื้อเปรอะพร้อมปูสัตว์จิสัตว์กลิงกระลุงปูเดียดเนี่ยนะเนี่ยโจเฟอร์นุอานุเพียบอาการปัญญาโจพละเมริยิตเจงโจทุกโตมจีเครื่องกาเปียในตรเจนักชอลกลิงกระลงโปลตูเมียนสวานั่งเนี่ยท่านไอ้โจดูอาจจะรักเมียได้ยึดอักระนั่งเจนเตอร์กรมเพื่อนอาจจะรักเมียได้ยึดอักระนั่งจังเทียนเตอร์เธอครูนไอ้เมียนปัญญาได้เจ้ทุกโตมทุกเตี้ยนได้ครูนไอ้จะกรมเมียนได้เมียนจึงได้ก็ทั่วไอ้มันการจังเตยในเปรตสัตว์
กะเล่งกะลงโปเรียบรอบจานยสวาเกตาโอกะเล่งกะลงนี่เบียดเบียนยืงบริเพียโปเปียตะกุบอกเบาเจยยืงนะจันไตกูโลเตอร์บำร้องแต่จับสัตว์กะเล่งกะลงนึงเยอะมาคำซีนะปะเนี่ยประบรมโปริสัตย์เจสัตว์กะเล่งกะลงดังสวานังคังครับก็หาจะชิสบอกเพราะจันไตกะเล่งกะลงจับประบรมโปริสัตย์อดบ้านลาอินเตอร์เลือสบอกให้สบอกกะเล่งกะลงเจ้าก็ติดจันไตนะจังบานประสมาสัมปุตพร้อมครูบาองประชุมประเจดหนึ่งเมกสวาขนองการอบานเชียบิโคดัดดอดกดแปรมาเทระหนึ่งไอจำนายสัตว์กะลิงกะโลงนั่นคือบานมอเจดทากดบรมครูในยังไอนักนองประเจดหนึ่งไอคือจังอบรมปีปิโคหรือก็บกโกลเดเมียนจัดมันบานอบรมประตูสลายขังกราวมันอดทนจมเปียจมปูปีตูเมียนครูจานั้นประตูสลายจมปูครูจาเทตายดอนสกเดอันตรายโดยเจสัตถิวิหารกระบอกพระมหากาสปะเจงครูจาปรับครูจาตูเมียนเตอดสดับครูจาอดสดับเปียนายดอมระบอกครูจาที่ประตูสลายครูจาระโหดเตยกเชื่อตัววีบมใบพิจเนตักลดกดครูจานตีดตีบมพอดเตอร์เตอร์แหละเด็กน้องอาวุจัยในรู้จันเตอร์บาปกรรมนั่งเวียนเวียนปัดประกันจังคือกาแดมันบานศักษาอ๋อละอมันบานเพื่อในก้นจมปูครูจ่าบานเตรมเตอร์นั่งนอมอ๋อเมียนกาอันตรายดักลวนโดยจีปิโคได้ประตูจุบปูครูจ่าจนถึงคลองปิเจดานั้นจับแต่ปัญญาไอ้ขยมกระดาษมาเพียบสมกระดาษไฟมีกลมเลี้ยงบรานเปลี่ยน